공파리파님이 편집하신 자꾸 제 거 사운드 이상하게 편집해서. 근데 대부분이 보니까 본인이 사운드를 이상하게 맞추는데요 그냥? 아니에요. 잠시만 못 골랐으면 좋겠다. 더 못 골랐으면 좋겠다. 더 못 골랐으면 좋겠다 저거. 근데 확실히 오늘따라 디스코드가 할 맛이 나네. 듣는 맛이 일단. 잉어킹 67렙. 일단 류미 소리 꺼야지. この番組はご覧のスポンサーの提供でお送りします。 알았다 했잖아 씨발. 이러고 이제 다른 여성분들 말 안 하면 된다. 지금 다른 여성분들 다 200으로 맞춰놨는데 만약에 소리 안 들린다. 예, 말을 안 하시는 거라 간주하고 저는 그냥 여러분들이 저를 싫어한다 생각하겠습니다. 일단 그건 맞긴 해. 굳이 그런 생각 안 해도 그건 정답이긴 해. 류미 소리 완전히 음소거 시켜야지. 근데 진짜 여러분들 왜 말이 없나요? 모잉님? 네? 호리님 뭘 해야 되지? 이거 곰파리파님한테 편집 맡겨도 리얼 모잉이님 장면 다 봄여우처럼 그냥 통편집 될 것 같은데. 1 봄여우 드리겠습니다 모잉이님. 나와 거리는 얘기. 쌤이 하나 어쩌는데? 류미님 저 그래도 녹화 중인데 노래를 계속 부르실 겁니까? 내 목소리 끈 줄. A few moments later. 나를 떠나가. 그런 거 없다. 아깝다. 네, 그냥 끄시는 게 마음 편하실 듯. 모잉이님 네. 이거 님 친구분에게 이거 영상 보내는 건데 그래도 말은 많이 해야 되지 않을까요? 공파리파님한테 어차피 영상 줘봤자 맨날 신음소리만 편집하고. 제가 보기에는 넣을 만한 멘트가 없어가지고 그냥 쉬는 소리만 넣는 것 같습니다. 멘트를 안 치시는데 일단은 그거라도 넣어야지 영상을 찍으니까. 아니 진짜 억울하네 진짜로. 억울하지만 말을 하세요 말을! 아니 진짜 말을 하는 뭐 억울해. 근데 시너지는 빙하 시너지가 제일 좋은 것 같아. 빙하랑 약간 좀 안마 쪽 안마 검사. 뭐야 마마님이잖아. 돌아. 또 아파하는 소리 들을 수 있는. 마마님 빨리 살려주세요. 더 아팠으면 좋겠다. 존나 아팠으면 좋겠다. 진짜 저건 좀 아닌 것 같다. 예? 저요? 네? 예? 네? 예? 저요? 네? 예? 저요? 아시네요? 잘 예. 아시네요? 어쩌라고요? 네 어쩌라고요? 네. 네. 이번에는 뭐야 박강님이잖아. 뭐야? 님 이거 벌써 라바돈 있음. 뭐가 있다고요? 이거 라바돈 왜 벌써 있는 거예요? 라바던요? 예 라바돈 왜 있는 거예요 지금? 처음부터 쓸지 있어서. 굉장히 심플한 답변이네요. 됐어요? 예 심플하게 때려들었습니다. 아이씨. 저 같으세요? 어쩌라고요? 때리고 싶으세요? 어쩌라고요? 얄미우세요? 어쩌라고요? 때리고 싶다. 예? 뭐라고요? 아니에요. 저 때리고 싶다고요? 좋아요. 네 좋아요. 진짜 변태 같아요. 네, 진짜 변태 맞는 것 같아요. 네 진짜 변태예요. 두보가 두보했을 뿐인데 뭐 불만이라도? 리읍 이제 소리 켜볼까? 주크박스 자 또 노래 부르네 꺼야지. 어떻게 해야 되지? 저 그래도 지금 방송하고 계시는 분이 계시는데 멘트를 좀 쳐야 되지 않을까요 모잉이님? 멘트를 치는 건 뭐라고 딸딸이는 칠 수 있는데. 차라리 류미 딸치는 소리를 넣는 게 더 낫겠다 일단은. 목소리 이거 뺐다면서 안 뺐냐? 지금 켰지? 비 오는 거리를 꺼놔야지. 걸었어. 다시 꺼놔야지. 벚꽃이라 귀엽다. 살까? 귀엽다. 삼성이에요 얌박강님 이거? 얌박강님 아니야, 이상이야. 네네네네. 얌박강님 귀여워요. 오. 제 눈엔 투보님이 더 귀여운걸요? 혼내줬다. 혼내줬다. 모잉이님 진짜 혼내드리기 전에 빨리 말씀하세요. 저 지금 아무 생각도 안 나요. 너무 무서워요. 예? 제가 무서워요? 못 가잖아요. 제가 무섭다고요? 네. 면. 죄송하겠습니다. 예 죄송합니다. 제가 뒤지겠습니다. 그래. 빨리 나가 뒤지자. 넹. 네 알겠습니다. 안돼. 투보님 죽지 마요. 그럼 얌박강님이 대신 죽으세요. 저 안 죽을래요. 꽥. 모잉이님이네 하이. 하이르. 근데 모잉이님 왜 왜 공파리파니랑 할 때처럼은 못 하시는 거예요? 저 이제 처음에 막 이것저것 얘기하면 이제 선 넘을 것 같아서 지금 좀 각보고 있어요. 예? 저는 선 넘어도 되는데. 여기 선이 없어요.
저 이미 선 안으로 들어와 있는데 뭔 소리예요? 여기 선이 없어요. 이제 님만 들어오면 됨. 저 그리고 방송 킬 땐 살짝 조신한 컨셉이라서. 괜찮아요, 제 방송 아니에요. 아니 진짜 제 방송이라고요. 됐네. 어쩌라고요? 아니 진짜로. 아, 얄미우세요? 아, 어쩌라고요? 초면에 쌍욕해도 괜찮아요? 네, 좋아요. 진짜 연애 같아. 부모님 네네네. 아까 아니 아니, 쉿! 빨리 조용! 얘들아, 모행이가 할 말 있대! 아니 스투스가 자꾸 부모님한테 뭐 얘기하면은 돈 준다 그래가지고 뭐 하려고 그랬는데 네. 부모님한테 하면은 뭔가 진짜 변태 같을 것 같아서 못하겠어요. 아니요, 전 괜찮아요. 제가 돈 드릴게요, 아니요 그냥. 제가 싫어요. 아니요, 제가 돈 드릴게요. 제가 돈 좀! 얼마면 돼? 돈 준다는데 제가 진짜 싫어요. 싫겠다. 진짜 싫어 보인다. 그러면, 듣고 싶은데 뭔데 궁금해. 그래서 무슨 얘기였는데요? 안 하셔도 되니까 일단은 뭔지만 알려줘. 궁금하니까. 수봉님한테 수봉님 자꾸 신혼소리 듣고 싶다고 하면은 수봉님 입 닥치고 신혼소리 듣고 싶은 야정을 보세요라고 말하면 10,000원 주신다 그랬어요. 뭐야? 나쁘지 않아. 이거 왜 못하는 거임? 아니 이거 왜 나쁘지 못해요? 않다고요? 진짜 이상성이 없네. 제가 돈 주고 듣겠습니다, 그냥 그거. 혹시 몰라요, 그거 제가 돈 주고 후원했을지. 그거 저임. 혐이다 진짜. 얌박견이 극혐이에요? 네. 더 해주세요. 왜 저래? 어허홍 좋아요. 진짜 어떡하지? 예? 뭐요? 에? 저한테 어떻게 고백할지 진짜. 생각 중이에요? 거절하겠습니다, 미리. 아싸 타였다. 아싸 투모님한테 타였다. 아싸요? 얌박견이 많이 끄셨네. 예전만 해도 네. 저 졸졸 따라다니시면서 그냥 막 두모님 여친 있어요? 두모님 오늘 밥은 드셨나요? 안 드셨으면 저랑 드실래요? 두모님! 이러면서 막 졸졸 따르실 때가 엊그제 같은데. 이거 투모님 얘기 아니죠? 예? 그래서 모잉이님 네, 욕 안 해주시나요? 저 왠지 하려 그랬는데 수봉님이 너무 좋아하실 것 같아서 하기 싫어졌어요. 그건 그거대로 좋은데. 오야 방치 플레이. 오야. 고잉이님 네. 저한테 해주세요. 그러면 둘 다 해주세요 저한테. 아니 왜 이래, 저한테 여기 해주시면 되잖아요. 여러분들이 서로서로 양보하는 모습이 좋으니까 그냥 제가 둘 다 받겠습니다. 저한테 해주세요 그냥. 제가 특별히 샌드백 해드리겠습니다. 미음이 네, 말을 네. 왜 안 하나 했더니 내가 이거 마이크 끄고 있었구나. 미안. 저 씹새끼 주고 뭐요? 여러분 너무 재밌으세요. 진짜로요. 죄송합니다. 혹시 모잉이님 평소 방송도 이렇게 하시나요? 아니요. 아니죠? 근데 왜 저희한테만 그래요? 그니까요. 혹시 그래, 제가 녹화한다는 얘기를 듣고 녹화 망치려고 지금 작정하신 건가요? 실례가 안 된다면 처음에 욕 좀 받아도 되겠습니까? 미친놈 저거 텐트리 봐라. 저희 아니 근데 다른 거 모르겠고 지금 암살자들 몇 명이? 일단 류미 컷, 족박 컷. 포켓몬에서 보자. 너 개 못하잖아. 포켓몬에서 70렙 너 존나 못하잖아. 너랑 70렙 넌 족밥이랑 안 해. 너 개 못하잖아. 살말라이꽁잉 어깅. 드릴 점수 2점 드리겠습니다. 그래도 하나야지. 모잉이님 그거 말로 부탁해 보세요 한번. 제가 팔아줄지 어떻게 합니까? 쟤도 좀 팔아주세요. 더 간절하게 더 애절하게. 팔아주세요. 간절함이 없어. 안 나와요. 쟤도 좀 팔아주세요. 더 애절하게 좀 더 애절하게. 부모님 재수없어. 저 재수없다고요? 네 맞아요. 열받아요? 어쩌라고요? 나 진짜. 지금 열받으세요? 어쩌라고요? 뭐야 이거 모잉이님 왜 배치를 이렇게 해놨어요? 이렇게 배치하는 거 아니에요? 예? 암살자 원래 일자로 쭉 세우나요? 일자로 쭉 세워놓는 거 아니에요? 야 백종원의 맛집줄. 야 여기 음식 잘하네. 아니 어떻게 세워놓지? 어떻게 세우냐고요? 제가 세우는 거 보여드림. 여기 잘 보세요. 봐봐요. 혹시 모잉이님 네, 간절해질 마음이 들었습니까? 저 지금 잘 풀리고 있어서 괜찮습니다. 잘 풀리고 있다고요? 지금 한 대 맞으면 골로 가실 분이? 잠시만 내가 만났잖아! 잠깐만요. 내가 만났잖아 이거! 제발. 와 간절해보세요 빨리 간절해봐. 간절해봐 정말 빨리. 여기서 1등을 풀어주는 조진파이크한테 간절할 게 아니라 지금 저한테 간절하시겠는데 이거? 좋아 보내버렸다. 거지네. 다 버렸다. 투모님 예 치졸해요. 너무 찌질해 보여요. 어쩌라고요? 잠깐만. 지지. 아니 근데 제드가 너무 전장으로 뛰어들어. 아우 씨발놈 저거 정말. 1 병신 드리겠습니다.